บายดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาสรุปแนวทางลาวพัฒนาให้พี่น้องเนาะ งวดวันที่ 3 พฤศจิกา 68 เนาะพี่น้องเนาะ อันนี้คือสรุปเนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนาเฮา ก็สี่คู่สี่หางคือเก่าเด้อพี่น้องเด้อ สำหรับชุดสรุปเนาะครับเนาะ บ่าวก็ให้สี่คู่เนาะ สำหรับชุดสรุปเนาะพี่น้อง ไรเสียเบาๆ ประตูจะพัง เดี๋ยวเอาถ้วยใส่ก่อน อันนี้ผมยังไม่ทันเลย ผมยังไม่สุกเลย อันนี้น้องบอกเกิน น้องมาให้ผม ให้ผม เกินน้องนะ น้องครับนั่นแหละ คนไหนนะ ให้เลย ให้ด่า ให้ด่า อ๋อ เจ๊จะเลย ขอบคุณครับ เดี๋ยวอาทิตย์มาค่อยกิน ก็มาเบิ่งชุดสรุปนำกันเนาะพี่น้องเนาะ สำหรับชุดสรุปเนาะ ลาวพัฒนาเนาะ สรุปงวดก่อนเนาะ นี่คือสรุปงวดก่อนเนาะ ให้เด่น 7 กับ 8 เนาะ ให้เด่น 7 กับ 8 เด่น 7 กับ 8 แต่ว่าเข้าแต่ 7 เนาะพี่น้องเนาะ นี่ เพราะมันออกอิหยัง 725 เนาะ กับ 37 เข้าแต่ 7 เนาะพี่น้องเนาะ สำหรับชุดสรุป อ่ะ ก็มาเบิ่งนำกันเนาะ งวดต่อไป สำหรับเด่นเด้อพี่น้องเด้อ ชุดสรุปเนาะ ให้เด่น เด่น 9 กับ 0 เนาะพี่น้อง บ่าวให้เด่น 9 กับ 0 เด้อพี่น้องเด้อ สำหรับชุดสรุปเนาะ ก็มาจับคู่นำกันเลยพี่น้อง 97 98 07 08 นี่ก็คือชุดสรุปเนาะครับเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง สำหรับกันไว้ตัวเดียวเนาะ 92 พี่น้อง นี่ก็คือชุดสรุปเด้อครับเด้อ สำหรับลาวพัฒนาเนาะ ของงวดวันที่ 3 พฤศจิกา 68 เนาะ สามตัวเม็ดเดียวพี่น้อง สามตัวเม็ดเดียว บ่าวเขียนผิดเนาะ บ่าวว่าสิใส่ 297 เนาะพี่น้องเนาะ ก็เลยมาเป็น 927 เนาะ อ่ะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ